너는 언제 가장 행복했어? 전 지금이 가장 행복합니다. 우리 세 사람이 다시 함께 있는 이 순간이. 하지마. 하지마. 내서 난 좋겠다고 했잖아. 약속했잖아. 그거 하나는 다행이네. 네가 배신한 게 아니라서 다행이라고. 이 생에서는 다신 못 볼 거예요. 한 번만 안아봐도 될까요? 얼굴 봤으니 됐어요. 부디 오래오래 잘 가요. 니들 수장이 누구야? 왜 그랬어 왜? 생각해보니 완벽한 하루였다. 그 모든 완벽함은 나를 이 순간에 데려다 놓기 위함이었나 보다. 그러니까 늦지 말라고.